আসসালামু আলাইকুম। আইজকুর ভিডিওত আমি আপনাইন্তরে দেখাইমু আপনার ফেসবুক আইডিটারে কিলা আপনে ফেসবুক পেজো কনভার্ট করবা। তো ভাই অকল দেখউক্কা, আইজকুর ভিডিওত আমি যে জিনিসগুলা আপনারারে দেখাইমু, এই জিনিসগুলা আপনারা খুব ডিটেলভাবে দেখবার এবং করবার চেষ্টা করবা, যদি চায় আপনার ফেসবুক আইডিটারে আপনে ফেসবুক পেজো কনভার্ট করতে চাইন। তো অনেকে অনেক সময় ফেসবুক আইডিরে ফেসবুক পেজো কনভার্ট করতে চায়, কারণ আইডি থাকি ইনকাম অয় না। তো আইজকুর ভিডিওত আমি আপনারারে একবারে সহজ এবং সিম্পল ভাষায় বুঝানির চেষ্টা করমু আপনার ফেসবুক আইডিরে আপনে কিলা খুব কম সময়র ভিতরে ফেসবুক পেজো কনভার্ট করবা। তো এই জিনিসগুলা আপনারারে বিস্তারিতভাবে দেখানির লাগিয়া আমি মোবাইল স্ক্রিনো যাওয়া লাগবো, গিয়া আপনারারে একটা একটা করি জিনিস বুঝাই বুঝাই দেখাইরাম। তো ইতিমধ্যে আপনারা দেখতে পাররা আমার mobile screen show করের। তো এখন যে কাজটা করবা আপনারা, first of all আপনার Facebook ID update দিতে লাগবো। যদি চায় আপনার Facebook ID update না থাকে, তাহলে হয়তো এই কাজগুলা আমি দেখাইমু আপনে অপশনও পাইতা নায়, আর করা সম্ভব অইতো নায়। তো অনেকে আছইন আপডেট দেওয়া জানইন, যদি চায় না জানইন তাহলে আমি দেখাইলাই কুইক আপনারারে। আপনারা simply Google play স্টোরো আইবা। Google play store hour পরে আপনারা জাস্ট লেখবা ফেসবুক লেখিয়া। ফেসবুক লেখার পরে আপনারা এন্টার করবা। তো ইখানো দেখউক্কা আমার Facebook ID direct open লেখা আইছে। যদি চায় আমার Facebook ID update না থাকতো, তাহলে ইখানো আপডেট লেখা থাকতো। তো যদি আপনার আপডেট না থাকে, তাহলে আপনে আপডেট দিলাইবা, তাহলে আপনার বিষয়টা করতে এবং বুঝতে সুবিধা অইবো। এরপর আপনারা জাস্ট ওপেনো ক্লিক করবা। ওপেনো ক্লিক করার পরে আপনার ফেসবুক আইডিটা, ইখানো দেখউক্কা আমার ইটা অইলো ফেসবুক আইডি। তো এই আইডিটারে আমি চাইরাম মানে পেজর লাখান বানাইতাম বা পেজর মতো করতাম। তো এই আইডিটারে আমি যদি পেজ কনভার্ট করতে চাই, তাহলে সবার প্রথমে যে কাজটা করতে লাগবো, আইডিত ঢুকবা আপনারা, হ্যাঁ। আইডিত ঢুকার পরে আপনারা ইখান থাকিয়া থ্রি ডটো ক্লিক করবা, হ্যাঁ। থ্রি ডটো ক্লিক করার পরে আপনারা ইখানো দেখবা অনেকগুলা অপশন আছে, follow settings, profile status, এরকম আপনারা নিচে দেখতে পারবা একটা option, turn on professional mode. এই অপশনটা অইলো মেইন অপশন। এই অপশনটাত আপনারা জাস্ট ক্লিক করবা। তারপর আপনারা ইখানো দেখতে পারবা কয়েকগুলা জিও আছে, চাইলে পড়তে পারবা আপনারা। ইন্ট্রোডাকশন দেওয়া আছে, আপনারা মানে যদি চায় আপনার ফেসবুক আইডিটারে পেজো কনভার্ট করইন, তাহলে কিতা কিতা বেনিফিট পাইবা। তো আমার লাখান যদি না পড়তে চাইন, জাস্ট টার্ন অনো ক্লিক করবা। এরপর আপনারা ইখানো দেখতে পারবা welcome to professional mode. তো ইখান থাকি জাস্ট আপনারা কন্টিনিউ ক্লিক করবা। তো ইখান থাকি আপনারা আরও কিছু ডিটেলস চাইলে অ্যাড করতে পারবা, যেমন আপনার পেজ বা আইডি ডেসক্রিপশন ইখান থাকি লেখতে পারবা এই অপশনটা থাকি চাইলে। এখন আমি লেখতাম না, এর কারণে দেখাইরাম না আপনারারে। এরপর add profile picture, ইটা তো আমার আপলোড করা আছে। Create new content, আপনারা এখন জাস্ট যে কাজটা করবা, ইখান থাকি ব্যাক I যিবা। এখন কিন্তু আপনার আইডি ফেসবুক পেজর মতো অইগেছে। একটা জিনিস আমি আপনারারে কই, ফেসবুক পেজ একটা জিনিস আর ফেসবুক আইডি একটা জিনিস। এখন হয়তো অনেকে কইতে পারইন, আমার আইডি তো আইডিউ রইয়া গেলো, প্রোফাইলো তো রইয়া গেলো, ইটা পেজো কনভার্ট অইছে না। তো আমি একটা জিনিস কইতাম চাই, আর এখনকুর ফেসবুক আইডি বা ফেসবুক পেজ সব এক সমান অইগেছে। শুধুমাত্র আপনার আইডিটারে professional mode on করলে আপনে পেজো যতটুকু ফেসিলিটি পাইবা, আপনার আইডিত সেম ফেসিলিটি পাইবা। তো এর কারণে এখনকুর ফেসবুক আইডি আর ফেসবুক পেজ সব সমান অইগেছে। কুনু টেনশন নিবা না, আপনার এই আইডি থাকি কিন্তু আপনে আর্নিং করতে পারবা। তো এখন আমরা যদি দেখতে চাই আমরার আইডিটা মানষে কিলা দেখবা, জাস্ট থ্রি ডটো ক্লিক করমু, ভিউ অ্যাজো ক্লিক করমু। এখন দেখউক্কা আপনার যে ফ্রেন্ড যতজন আছলা সব ফলোয়ারো কনভার্ট অইগেছইন। আর প্রোফাইল দেখউক্কা ডিজিটাল ক্রিয়েটর, মানে আপনার একটা ক্যাটাগরিও আইগেছে। তো এই আছলো কিছু সিম্পল প্রসেস আপনার ফেসবুক আইডিটারে ফেসবুক পেজ বা professional mode on করবার কিছু সিম্পল তরিকা। তো যেটা আমি আপনারার গেছে এখন কইলাম, ভিডিওটা যদি ভালা লাগে তাহলে একটা লাইক করবা, চ্যানেলো নয়া অইলে সাবস্ক্রাইব করি রাখবা পরবর্তী এরকম ইনফরমেটিভ ভিডিওগুলা দেখার লাগিয়া।